푸시 알람 같은 경우에 이제 서버에서 이제 알람이 있는 경우 이제 처리하는 형태인데요. 예를 들면은 이제 배터리 소모가 크겠지만 서비스 온을 할 경우에 어떻게 되는지 한번 봅시다. 네, 이렇게 이제 알람을 그러니까 이제 5초마다 이제 확인하는 거죠. 실제 뭐 문제가 있을 경우에 그러면 이제 저렇게 이제 알람이 나오는 형태로 하게 될 것입니다. 그래서 이렇게 이제 푸시 알람 형태, 거의 서비스를 켜고 끄고 하는 방법으로 이제 배터리 소모라든지 그런 부분이 있겠죠. 그래도 알람이 오고 안 오고가 있게 만들 수 있습니다.